ายุเข้าบ้านเฮามีแต่แนวอยู่แนวกินเป็นตาแซ่บจ้าพี่น้อง มื้อนี้ได้ทั้งปลาได้ทั้งอึ่ง ทางอื่นเป็นคือกันบ่จ้าพี่น้อง ฝนตกเบิดมื้อเบิดเว็นเนาะจ้า ฮอดบ่ได้ไปไส ลาบปากคักจ้า มาฮอดโค้งพันมาพ้อเพิ่นกำลังมาแต่ขุดอึ่ง บรรยากาศกลางหมู่บ้านจ้า แล้วก็ทางออกบ้าน อันนี้ก็สิเป็นเวลาประมาณ 4 โมงเนาะจ้าพี่น้อง ฝนก็หากะว่า หลังจากที่ฝนตกเบิดมื้อเบิดคืนเนาะจ้า น้ำก็ท่วมห้วยท่วมฮ่อง คันนอกคันนาก็ขาดไปเบิดเนาะจ้าพี่น้อง น้ำคักน้ำแน่ หว่างบ่ายฝนก็ตกแฮงๆ เนาะจ้า น้าเพิ่นก็โทรมาให้มาเอาปลา ลาวได้ตั้งว่าเคิ่งคุเนาะจ้าพี่น้อง หลายคักหลายแน่ แต่ว่าฝนตกแฮงจ้า ก็เลยบ่ได้ไปเอา ยามแลงๆ มาก็เลยมาเบิ่งอีกเทื่อหนึ่งจ้าพี่น้อง ปลาก็คือได้หลายเลย นี่ล่ะจ้า หาอยู่หากินแบบบ้านเฮาเนาะจ้าพี่น้อง ยามฝนตกแบบนี้ก็ม่วนๆ ได้เบิ่งปลาเลาะท่งไฮ่ท่งนาเนาะจ้าพี่น้อง ก็เป็นความสุขอีกอย่างหนึ่ง นาเพิ่นเป็นนาทางน้ำจ้าพี่น้อง ก็เลยมีปลา ปลาที่เฮากำลังเอาอยู่นี่ก็เป็นปลาตะเพียนเนาะจ้าพี่น้อง โตก็คือใหญ่เติบ ได้ทั้งปลาดุกแล้วก็ปลาลดแล้วเนาะจ้าพี่น้อง เป็นตาสะออนคัก ได้ปลามาสดๆ จังซี่เอาไปปิ้งกินก็แซ่บๆ เด้อจ้าพี่น้อง แนวนี้แหละจ้าพี่น้อง บ้านเฮาเนาะจ้า ยามฝนตกฝนรินจังซี่ก็ได้แนวอยู่แนวกิน น้าเพิ่นก็ใส่ไว้หลายอันอยู่จ้าพี่น้อง ก็เลยสิมายามเบิดซุอันเลย โตนี้ก็คือถืกอยู่เด้อจ้าพี่น้อง ได้ตั้งว่า 10 กว่าโต คลิปนี้ก็ถ่ายไว้สองมื้อก่อนเนาะจ้าพี่น้อง มื้อที่ว่าฝนตกแฮง เบิดพายุบัวลอยนี่บ่รู้ว่าพายุอีหยังสิมาอีกเนาะจ้าพี่น้อง คันนาจนว่าขาดเบิดแล้ว ปลาเพิ่นก็งามๆ เด้อจ้าพี่น้อง อุ้ยสวยอยู่ เศษขี้เหงื่อขี้ยุก็บ่ค่อยมีปานใดจ้าพี่น้อง เว้ามาแล้วอยากกินปิ้ง หรือว่าสิเอาไปเฮ็ดส้มเนาะจ้าพี่น้อง ก็คิดอยู่เด้อจ้า เพราะว่าอยากกินหลายอย่างหลายแนว ปลาบ้านเฮาจังซี่เนื้อมันสิหวานเนาะจ้า แล้วก็กินแซ่บ ว่าแล้วก็อยากจับปลาบืดอยู่เด้อจ้า แต่ว่ามื้อนี้นะมันบ่มี มันต้องเป็นช่วงแดดๆ เนาะจ้า แล้วก็ฝนตกมาจ้าพี่น้อง ปลาเพิ่นสิบืดให้เห็น เพิ่นสิบืดนำคันนาเนาะจ้าพี่น้อง คักๆ เด้อจ้า ปีนั้นน่ะถ่ายนำก็บ่ทัน ปลาลดแล้วพี่น้องเคยกินอยู่บ่จ้า สมัยนี้ก็อยากหาอึดแล้ว แม่เพิ่นได้มาโตหนึ่งจ้า ก็เลยเอามาให้เบิ่ง หนีบใส่ไม้ปิ้งไฟอ่อนๆ โรยเกลือเนาะจ้าพี่น้อง คือสิแซ่บคัก มื้อนี้ก็ได้ทั้งอึ่งได้ทั้งปลาเนาะจ้าพี่น้อง อึ่งจักสิเอาไปเฮ็ดเมนูหยังเนาะจ้า คิดยังบ่ออก เป็นอึ่งธรรมชาติบ้านเฮานี่แหละจ้า ฝนตกเนาะจ้า เพิ่นก็เลยไปขุด ปลาที่เฮาได้มามื้อนี้ก็ได้หลายเติบเนาะจ้าพี่น้อง ประมาณเคิ่งกะต่า ก็สิเอามาคั่วเอามาล้างเนาะจ้าพี่น้อง ถอดเกล็ดเพิ่นออกแล้วก็เอาเหงือกออก ในท้องในพุงเฮาก็จกออกให้เบิดเนาะจ้าพี่น้อง แล้วก็มาคั่นใส่เกลือ เฮาสิหมักเกลือไว้จังซี่นะชั่วโมงหนึ่งเนาะจ้าพี่น้อง หลังจากนั้นก็เอาไปล้าง ล้างกะว่าเพิ่นหลอนคักแล้วก็สิเอามาแช่น้ำมวกเนาะจ้า เคิ่งชั่วโมง น้ำมวกหรือว่าน้ำซาวข้าวนั่นแหละจ้าพี่น้อง อันนี้ก็เฮ็ดเทื่อแรกเนาะจ้า ลองเบิ่ง หลังจากที่เฮาถิ่มไว้ 30 นาทีเนาะจ้า บัดนี้เฮาก็สิมาใส่เกลือใส่กระเทียม ขั้นตอนนี้เฮาก็คือสิเอาเลยเนาะจ้าพี่น้อง ก็คั่นๆ ให้เข้ากันจังซี่เลย เติมเกลือลงไปประมาณเคิ่งช้อนเนาะจ้า แล้วก็คนๆ ก็สิคนๆ ไปมาแบบนี้นะ เหิงแน่เนาะจ้าพี่น้อง ให้เพิ่นเป็น พอคนแล้วแล้วก็หัดใส่ถุงเนาะจ้า ใส่กระปุกไว้ก็ได้ บ่แม่นว่ามาสอนสูตรอีหยังเด้อจ้าพี่น้อง เฮ็ดเทื่อแรกคือกันเนาะจ้า แต่ว่ากะปริมาณเอา รสชาติออกมาก็คือแซ่บเลยเนาะจ้าพี่น้อง มื้อนี้ปิ้งกินเบิ่งแล้ว บ่เค็มแฮงแล้วก็บ่ส้มแฮงเนาะจ้าพี่น้อง ประมาณ 2 คืน ถ้าพี่น้องมีปลาหลายก็เฮ็ดลองเบิ่งเด้อจ้า เฮ็ดง่ายๆ เด้อจ้าพี่น้อง แล้วก็แซ่บพร้อม